还高兴啊。啊，送来毛毛些啊，姐妹。啊，那倒没用哦。待我回去告诉我母亲知道。 小少爷，请。 娘，娘。儿啊，你爹爹他已经饿得昏过去了。爹爹，啊，娘，你看，我们这里有米。哎呀，为娘已有好几个月没有见到米了。娘，你去淘米，我去烧火，今日我们全家可以饱餐一顿。慢，这米是从哪里来的？这米，你说呀，你讲呀，这米，你怎么不要好啊？娘！今日我去讨可可去，未见。皇上人刘伯仁，他年过半百无一子，愿卖寿包当亲生。1岁能卖2两，我10岁能卖10两银，这些大米是他挣。寿包说话句句真。孩儿了，良心痛，寡儿离恨张孤臣，儿是寡，娘是疼，爹娘真人骨肉分。娘，娘啊娘，生月聚在四月长，陪到哥哥儿到岁，何况母亲生有孕，就在造化娘临盆。娘啊娘，出国来是悲伤，剩下儿子10两。卖身银。人人都爱金和银，5000银两痛万分啊！儿啊儿，为娘不收这10两银，万万不能，乃是生。娘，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 国梅，娘。 小少爷，刘老爷言道，要你母亲写下卖身文契。我自己写。那你要照你母亲的笔迹来写。啊！家贤侄，这边人各是逢迎，家住在花园安家村，三年前在我离家落村，早在辞官途中里谋生，恩强人即去问你父。无所凭，国王的娇艳天不应，安睡宝轿里的不灵，那奈何卖出亲生安睡宝。10岁的娇儿卖成了你。小少爷，你要写上只愿卖与刘官人名下。谁把卖给刘官人，是卖与安家。永断高堂。儿啦，你爹爹他又昏过去了啊！爹爹，娘，爹爹。不知何时重新出山我家国中。娘，你快活呀！娘，你快活呀，娘！ 事事去去来，越看越心痛。恨不得死去呀！也难救夫君。娘，你快活呀，你快活呀，娘！今日若是活上呀，不知从此永离分。娘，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 娘。今日到山开是非，左难右难难杀人。娘，娘，娘。闭上眼睛，画上呀。老少爷，刘老爷的马车在外面等着你。 你先走，我马上就来。 那你要快些来哦。 娘，娘，孩儿要走了。娘，只剩了儿子望母亲走好，实在对不起，娘，竟没有第二个寿包好买了。娘，孩儿要走了。 小少爷，快来呀！ 寿包！娘！娘！娘！ 凤英，凤英。 孩儿！ 凤英，哎呀，凤英。 凤良。 凤英，寿包到哪里去了？你快叫他来，我要教他读书了。 寿包他，他在这里。 寿包是银子吗？你这银子是从哪里而来？ 寿包后为了替你治病，卖与珠宝商人刘半春。 你说什么？ 寿包儿卖身了。 你 啊，凤良，凤良，凤良。 一听寿包卖了身，我岂能再差死了心。我已是彩灯一盏又将尽，分明你把我推入枉死城。你快点把我叫回来，你快去，你快去呀！你快去，你快去！ 孩儿！ 哎呀，不对，凤英本是有用之人，她若有了不测，岂不是性命难保？我就去叫她回来。凤英，凤英，凤英，凤英。人最好。 我貌大喜爱纷纷，不负托名少阴人。岂问交配谁算苦，大半家财一人，还官把父遗志，派我为他做后台，我烧香求子多英才，观音无影光飞星。王贵定亲张家玉，那小叔小娘把我当作眼中钉，他叔嫂通奸乱人伦，又把家财欺得心，如今是家有谁争，总不能摘下梨花似无情，没你我啊，冒风雪安当今，拜托老爷暗中来指，安慰那风烛残年愿怀心。呀，一夜大嫂一个娇，娇小真有两个人。看他身上有用，伤身人呀，伤身人。我是假，他是真，跟我大嫂的心意。你写吧，还是你写的。大嫂，当心点啊！ 多谢大嫂好心人。 听大嫂口音，好像不是本地人士。 家住华安县。 因何到此？ 寻儿到贵村。 你儿何故出走？ 自卖自身。 哎呀，大嫂，你临产将尽， 求药有灵。 哎呀，大嫂，你生下娇儿美不美？ 大嫂你也如此，此人心。家村。 请向打听一个人。 姓甚名谁？ 姓刘，名半城。 刘半城。啊，他乃是珠宝商人，在我家卖过珠宝，现已动身。 听他也是来见的，恨杀他愿刘半城，只要凤英还有气，天涯海角也要将儿寻。儿郎。哎呦！血气哟，太激动，太激动，阵阵痛，生不逢时有天灾。儿郎儿，你切莫牵娘不上，好娘心哎呦，凤娘，你在哪里？你在哪里呀？茫茫荒野挂匆忙，我见你荡荡风雪，独独身。哎呦，哎呦，啊！哎呦！哎呀，来来来，哎呀，快点来！哎呀，当心！哎呀，搿清早出门把大嫂等。 只见风雪不见人。 哎哎哎，搿白雪之中别脚印。哎，喏喏喏。 切，早已进了庵堂门。 哎，搿几番账目都落空啊！ 哎呀，等他生下小孽种，你我的日子，哎呀，可怎么过啊？ 哎，你不要紧，我迟早叫他见阎王。 到那个时候，王家的家产都是你的喽。 哎，先是哥哥的小老婆吧，还便是我的好娘子了。哎哎，让我把这轿班拆掉，让他回家途中跌下河去，死无对证。 哎呀，把轿班拆掉，他会眼睁睁地往河里跳吗？不能拆，只能移。 移？ 趁他不注意，扑通跌下河。 好，哎，跟我去，你等等啊，我去。 去吧。 哎呀，哎呀，哎呀，哦哟，娇儿落地哭一声。呀，求你听一听，娇儿她怕你哩。北风啊，求你轻轻吹，寿娘她抱上人间人。却少那些无高分，因而怎能起草根？为娘虽有十两银，却不能同他不要分，却以贤妹子不答应，少一里谁把儿谁说不成。无奈何将儿留在黄草棚啊，好让他送遭父母再投生啊。把福禄君诗一封。咬破手指血淋淋，上写儿父爱文娘，下写儿母顾凤英。只因生儿无法养，拜托侬来不忘人。张家抱去张家子，李家领去李家根。我儿天生有六子，所以取名叫安乐金。怕只怕这布衣路穷容易丢。你目睹耳闻，要为我骨肉团圆做见证。儿啊，为娘要去找你家哥哥去了。夫人，好像有婴儿啼哭之声。 快去寻来。 是。夫人，是个男婴。 啊！怀抱儿喜万分，胜过全城的金。高高的鼻梁多端正，银子眼睛亮晶晶，小手片指白又嫩，下巴骨子肉墩墩。知道是佳婴要现身，谁知苍天降吉丁，一谢天，二谢王贵，三谢那大恩大德的送子观音。夫人，上面还有血书。 起身。层层都不见，看起来留半人对儿上了天。母亲，你在哪里呀？ 10年不见夫君面，生死人方常挂牵，我一人回转古庙将夫等，怎奈是人去庙空愁苍天。夫君啊，你在地府等为妻呀，还在人间盼团圆。求菩萨多指点，指点我夫妻早回见。这边三生三方缘，万山深水不万千，那是为生方年轻，年年月月家不圆，今日归无了天。人生有数有二更天，这个庙堂只有说，明日我请起梆子走太原。开门，开门，开门！ 外面敲门是谁？ 哦，落难之人无处可投，夜深更静，心想在此假设一下，还请行个方便。 这声音好像是我夫安文良。 站住！啊，施主，深夜敲门，有何急事？ 落难之人，错头客店。心想在此家事也小，还请行个方便。 哎呀，施主，此乃是庵堂。 庵堂？哎呀，羞煞人了，羞煞人了。四更 四更起， 月偏西，又是念心中牵。 剪不断，理还乱，悲叹人生是尘烟。 飘零乘风吹， 如飞鸟 心声今何在？ 牵肠挂肚， 年复年。 恨啊呀呀！ 闻哭声在门外，呼儿唤子声声悲。莫非他也与国中活拆散，同时夜夜难入眠。同患思儿离， 思儿 离，三更门一闩， 情动心相连。 儿 啊，我那苦命的儿啊！ 呀，此番不知是何患，莫非是我去到台湾？还没有准备停当。来呀，大开正门，迎接状元公。有请状元公。 状元公到。下官安。下官刘天弼，离别双亲，为报养育之恩，下官生身之父安文良，下官生身之母郭凤仪。 文良，夫 母亲，母亲，你还是受报啊，受报。 母亲，受报。好。 来来来，请坐，请坐。 这10两银子快拿去赎身吧。 卖身银。母亲，娘啊！ 儿啊！ 10年不见亲娘面，今日重逢喜又悲。卖身银时候在破庙交给你，娘今日鸳鸯还到儿身边。10两卖身银，浸透了慈母的泪，这10两卖身银，伴娘整10年，10年坎坷路漫漫，啊娘啊娘，爱儿时刻在心间。娘亲啊，多少次儿在梦中问娘唤，醒来时只觉窗外落叶飞。断魂别想慈母亲，穿衣时更念双亲难度三秋天。春天怕见花鲜艳，月圆更盼人破庙焚书安大会。 母亲， 今日是骨肉相聚可别离。儿啊，父亲在上，请受孩儿一拜。 我儿快快请起。 恭喜状元公，贺喜状元公。 啊，接老夫人回府。母亲。我是个多情多义的男子汉，搿良心不仁不义，不左不右在中间。亲哥哥欠下床头债，我看在眼里心不安，因此我花钱买砒霜，哎呀呀，买仙丹。他吃下去，脚一拐，手一推，个眼一翻，留下家产几千万，一切与我来承担。哎呦，看你这老子的，哎，搿此事可不是闹着玩的耶。 哼，侬不管，我管，仙丹拿来。 拿去。 这叫一只神鸟连万机，叫他老弟上天， 小弟完蛋，送到大上金牢监。金龙。 恩师，恩师，怎么你今天就要走了？ 是呀，为师今日就要走了。临走之前，我这里有回文一道，不知你可否看得懂哦？ 曹操的七步诗，纸头船头沉，投在釜中泣，本是同根生，相煎何太急。 金龙，此诗可解的？ 这解的嘛。想我那十五姨娘，为卖我家财产，不念手足之情，伤害骨肉之亲，这相煎情景嘛，有其确确呢。 金龙，才到报恩之心，不可负金龙。那年我太原回家过洋节，多谢你不将我留，大小杂货尽我收，交归贤妻三秋，你父母待我情义厚，这番恩德我记心头，真乃是难言之子家家有，到如今我一家失散心中忧，做梦迎春开可谢，我也想寻妻访子把功名成。 娘，娘，恩师他今天就要走了。 不才。 员外吩咐，这些冬天还请安老先生笑纳。 哦，多谢了。 待学生王金龙送恩师一程。 理当相送。 金龙，儿啊。 金龙，你爹爹在唤你呢。 娘。 先生欲为娘相送。 哎。 有劳夫人了。 先生请。 夫人请。我去。真是谢天谢地，我爹爹半月来来觅觅金，不料今日金在上，反而叫起饥饿来了。 金龙，哎呀，儿啦啊，小娘做好了酥饼，喏，拿进去给你爹吃吧。 我不要，我爹爹说要我母亲亲自为他做的。 金龙，我和你娘都是你爹爹生，哦，你娘做的能吃，啊，小娘做的就不能吃吗？拿去，拿去。去啊。哼，等老畜生两腿一蹬，小畜生后面紧跟，都阴间做武子吧。 爹爹，爹爹，爹爹！ 要不是。哎呀，冤枉！冤枉！冤枉！ 娘！你害死了我家亲哥哥，今日我要与你算账，打死我小畜生！ 打死呀，打死呀，搿打死么就打死，小畜生！ 哎耶，什么？ 喏，出来！给我跑出来！跑出来！哎呦，哎呦，哎呦，啊！小畜生！呀！啊！哎呦！你做什么？你做什么？ 爹爹，夫人！夫人，那对鬼男女到县衙去告了。 这便如何是好？ 娘，孩儿要到府衙之中替父报仇。 哎呀，儿啊，官官相护，有冤难伸呐。 这，哎呀。 夫人，只有将小公子送往边关，投靠他的舅父，方能保得小公子平安呐。 事到如今，只有如此了。 我去整顿行装。 娘。啥？ 来来来来来来，我这个丈母也是。 哎。 啊啊！罢了，今日不知哪家儿郎得中状元？ 母亲，不是哪家儿郎，是儿郎的父亲啊。 哦，如此说来，这位状元公年纪不小了。 这年龄嘛，与母亲差不多啊。 这与为娘有什么相关？ 母亲，他是我们的同乡。 同乡？ 还是我父亲的邻居哟。 哦，哎呀，儿郎，你快去请他过府，为娘有话动问。 母亲，不用请，他自己会来。 自己会来？ 来拜见这位恩师母啊。 状元公到。 哎呀，母亲，你看他不是来了？ 啊。 母亲，你要见他的孩儿三桩。 哪三桩？ 见到于他不能哭哭啼啼，令人伤心。 那二呢？ 不能怨他恨他，令他难堪。 无缘无故去怨他恨他做甚啊？那三？ 这三嘛，要以师祖母的家世。 我儿是怕为娘有失你的体面不成吧？ 哎呀，母亲到底依是不依呀？ 好，依得，依得。 此时有请状元公。 哦，见过恩师。 啊，免礼，免礼。 师生之礼，岂可免的？ 状元公，你要拜，就拜我的母亲吧。 正师祖母在上，小爷本生大礼参拜。 状元公，快快请起，一旁安坐。 恩师母在上，哪有我门生的座位？ 哎，状元公到此，哎，岂有不坐之理啊？哎，状元公，来来来，请坐啊。 告错了。 我想起来了，此番宾客小将王金龙，立下汗马功劳，万岁有旨，要我前去嘉奖于他。 万岁告辞。 状元公，既来之则安之，只是我母亲啊，还有许多话要与你叙谈叙谈。哦，我去去就回，哎，去去就回呀。 恩师，恩师。 管他迎来听他应，不是我夫又是谁？知道此生难相见，想不到相见在眼前。我哭一声，哎呀，真是累，且莫把一发三桩丢一边。啊，状元公，请。请坐。 请。 状元公，你府居何处，姓甚名谁？ 家住本是华安人氏，外甥安文良。 你妻叫顾凤英，你儿子叫安寿宝，卖身已有18年了。 哎呀呀呀呀！这位施祖母，难道她还会看那卖艺相识不成？ 状元公，抬起头来看看我是谁？ 不不不不不不，偷看施祖母，不有挖目之罪呢。 哎，你且大胆地看来。 哎呀，不敢，哎呀，不敢，哎呀，不敢呀！恩师总是家有天，留下一人在郎间，瓜田李下有些泥，趁早出府一言。 状元公，请坐。 请，请。 状元公，你是怎样度过这18年的？ 唉，香烟被十年残，悲惨我是18年，想当初逼走我妻真后悔，抚平结在今相随，再起不过福中间，不过风雪扑面退，寻妻不过路途远，早别扬州当太原。 庵堂结束可是的， 蹉跎庵堂又一回， 夫妻欢子难入眠。 京东寺塔难入眠，我不该出家僧人当无亲。 状元公却是理气在里面。 哎呀，哎呀，这是真的呀，就此告辞了。 哎， 哎呀你，哎呀你，哎呀， 文良啊，我是你妻凤英啊。 凤英。凤英， 文良， 哎呦，哎呀，哎呦。凤英， 孩儿拜见爹爹。 哎呀，是啊。 爹爹，儿是谁嘛？ 谁？ 儿是谁好啊？快快，不得了，不得了啦！ 什么事啊？ 大街小巷纷纷传，王金龙平寇有功做大官啊！ 哎呀， 哎，皇帝老子被遭死，被死为朝金鸡爷。 哎呦，这是 万一不得为他来领路，得怨他一见他心在。 哎呦， 他路过扬州先举目，我怕头断，心里急得团团转，个团团转。 侬倒不用怕，我倒有个办法。 啊，哎呦，搿我还有啥个办法？ 阿叔，你是西窗烟花中啊，在他的身上下功夫，青春莫忘上房中，千万把的糖一拉过，侬真举我倒错，侬开头我认错，侬叫也是有张我，苦苦哀求把胆宽啊啊啊啊啊！ 搿叫，哎呀，去呀！去去去去去去！哎呦呦，哦哟，去去去去去！哦哟。母亲，你先送过一旁。 金龙。 母亲。娘啊娘，你擦干眼泪，看看我。娘， 来来来，哎，你快点呀！ 儿郎儿，惊动了小叔，真是要起风波。 来来来，哎呀，你快点嘛！ 等等我， 哎呀， 等等我，不得了，你快进来躲一躲。 孩儿，我正要会会他们。 不，儿郎，你快进来躲一躲，快去，快去。 来来来来来， 哎呀，你等等我。 哎呀，你快点嘛！哎呦呦呦呦呦呦！哎呦，哎哎， 快进去！ 搿磨房门怎么打开了？ 哪里有顾太太许多？快进去！ 哎呀，阿嫂，哎呀，阿嫂，我们向你赔礼来了哈。 想是想娘，我刚刚歇息一会，我这就去推磨。 哎，哦哟，阿嫂，你这不是在骂人吗？像你这样大富大贵的人，怎么能推得了磨 呀？哎呀，是啊，姐姐，当初只怪小妹无知，害女婿来回去，那也是王家。 哦，这是王家的账簿，还拨侬，还拨侬，还拨侬。 你们这是何意？ 哎呀，阿嫂，搿王家这个家嘛，也只有阿嫂才能懂。我还是推磨去。 哎呀，推勿得磨，这是推勿得磨。 我已经推了整整5年的磨，怎么今天就推不成了？ 哎呀，阿嫂，我就实话对你讲了吧，侄儿王金龙凭口有功，做了大官啦。 是啊，常言说得好，龙生龙，凤生凤，姐姐生的儿子嘛，哎呀，当然是做大官的喽。 对对对对，侄儿，等金龙回家而来，你要在他面前给我两个美言几句。有道是你大人抬抬手，我们小的就过去了嘛。 大人用小， 这天能给你啊。 大人不计小人过。 我们宰相肚里是好撑船。 哎呀，姐姐啊， 阿嫂，你要再不肯原谅，我们俩就长跪不起了。 哎呀，你们， 阿嫂， 你们这是， 阿嫂， 姐姐。 多谢叔父姨娘这般好心对待我的母亲。 喂喂喂，你是谁呀？ 侄儿王金龙。 金龙回来了。哎哎哎，你不是做了大官了吗？ 哈哈，叔父取笑了。侄儿本想边关对军，谁知未有找到舅父，万般无奈。 那个我 只好乞讨回家哦。 哎呦，我说什么啊？龙生龙，凤生凤，老子生的儿子只会钻墙洞。 你，一回到家门，便破门而入，飞刀即枪。 相叔相娘，你们高抬贵手，我这就带金龙离开这里。这， 母亲，他妈去，你这结果去， 当真要去？ 当真要去？ 果然要去？ 果然要去？ 来呀！ 有！哎呦！啊！哎呀！哎呀，侄儿哎！哎呀，侄儿哎！哎呀，你就饶了我们吧！哎呀，侄儿哎！哎呀，侄儿哎！哎呀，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 下去！哎呀，侄儿哎！哎呦喂！ 夫人，夫人，夫人， 王贵， 我子做了大官了。 母亲，孩儿做官了。 儿啊！ 母亲。 妙啊，妙啊！千万劫得三月见，父母相会喜盈盈，此刻再来把喜迎，请来了兵狗王将军，身具六子有爷恩，义士同胞不如忘情，为是我母子儿平，安寿保全当我观音。 十八做事少事成，一味祈求你母亲，须知道吴将哥哥多烈性，更何况他为皇家立功勋，实是西楼封家臣，王法条条不容情。 父亲不必多担心，王法不加无罪人，此是孩儿安排的，家山寿英母亲，她是我的娘亲人。合家团圆好事情，不是我的娘不认。你与他此生相逢叙旧情。王将军到。 哦，母亲，快快有请。啊，王将军。 啊，刘大人。 金龙有请。 是。 快快请起。 啊，王将军，备下酒席，一来为将军接风洗尘，二来嘛叙叙旧情。 仁兄操劳了。 王将军，请啊。 请。 刘氏一言将军从， 桃娘三泉春草行。请， 请。何妨闲坐沈将军， 扬州城外王家城， 桂香可与话初逢。 有的，有的，我常见话初逢，你才谁人？ 杏花尽美问归根， 虚度年华日久春。 日久春了。 盛夏不如18春，落地虽日久春。谁说人家只差情，谁也看不清。我见金句叫他收。啊，王将军，请啊。哎呀，哎呀，失礼了啊。 不妨事。 快活山川细细情。 多谢了。 老子，儿郎。 哎，你这是从何说起呀？ 哎呀，金龙贤妻啊，你始终思儿心切，日夜啼哭，而得了疯癫病，你可千万不要在意呀。 原来如此。他是儿得下疯癫病，错把金龙当亲人。本当与他来争论，又怕伤害有病人，若能治他思儿病，倒不如顺水推舟做人情。我这里假意将他认。母亲，孩儿拜见老落尽18春，今日娇娘一身，泪光闪闪多欢庆，心花朵朵上京城。儿啦儿上前快把父兄认。 想不到贤妻真是我亲生。 金龙一把上京城，弟弟呀，为何不认同胞人？ 哎，老夫人有病，难道恩师刘大人也有疯癫病不成 吗？从何说起？ 杀人我是假意人，安慰疯癫的老夫人。 天大莫视父母亲，哪有假意人伤情？ 帮忙两家不同心，既非亲来也非邻。 安家生来王家里，有病有症有原因。 娘是娘要紧，天下有的是病之人，你分明不疯牛作云，错把寡人算个人。 莫说寡儿算个人，人等莫怪言之根。 金龙本是李氏孙，堂堂正正王家的根。 你 叫儿回家去探问，可知其中有隐情。看他谈吐很清新，分明是装疯蒙骗人。 张冠李戴忘了本，真假不分找错根。 金龙没有你看得清，叫不到新的状元当母亲。 我母就是你的父，也不认亲生的娘当为人啊。 可恼，可恼也！休说金龙有可恨，你为我母难用情，我要上殿去奏本。 好，刘天弼奉陪到底去面君。 走。儿啊，儿啊！哎呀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 ，你呀，你呀！哎呦！待我唱功口完。 万岁有旨，刘王儿请上殿。 参领旨。见驾。岁。 万岁，躺。哎。两军不必来争论，国王自有好章程。各自回府拜母亲，待孤亲自行征秦。 领旨。 是，宣刘王儿卿代母上殿。 是，刘王儿卿代母上殿。 领旨。 金殿传旨。才得见。府门外来了我这苦命人。 见驾，我主万岁。众卿平身，提阁赐坐。 谢万岁。国事礼事，王金龙到底是谁所生？你们哪个先奏？ 万岁容禀。想当年，辞官途中，斗路飞，我父得病难动身，10岁娇儿命寿保，为父治病每日身。我父得知怒气生，命我赎回儿亲生。我寻儿寻到王家村，方知儿去他远程，又急又恨同叹气，话错蓬难养娇生。叫安乐居。我本想带儿一同走，怎奈是病天时，不能行。因此上我咬破手指把血书写，妻儿触碰，让他重求生。怕的是受难相认，随儿受冤要也恨。母子分离18年，金龙争叫19春，深秋落枝雨也恨，枝枝节节不差半毫分。万岁呀，为臣无作主，将儿人间偿还报深恩。 万岁面前望定门，用臣夫将亲友周身家住扬州王家村，我父名叫王兆臣，过门无年怀了孕，生下金龙喜万分。员外忙把先生请，将儿的八字算算清。父子两人万相从，青龙白虎胆兵人，三子桃木两子柳，一个黄鸢送星辰，半夜三更往东送，49步才回门。他还帅去16个，在儿的手腕上咬牙恨。难道是养儿之需安家养，我王家却不能养娇生？安老大人能作证，他在我家教书有三春。两个母亲一样心，是王家生，你逼我去十九花城。 林子，他人为了讨自家之本，没想到相公做了两难人。说说金龙是他的，万岁你我有私心。说说金龙是他呀，我岂要落个千军命，只因是打不停。中庸之道能连生。万岁，微臣在王家只三春，是令娘是亲生。我也无对无道搞不清。 万岁，只要辨真假，京中刺血辨分明。 乃是去金针玉簪。 我的母亲姓支。母亲，母亲。母亲。是抬出午门斩了。 万岁！万岁，开隆恩，末将在爱夫人。 娘， 他为我而不仁，他为我在欺君。万岁呀，我是家里他是真大仁大义是个丰 不是，你与我平身来。李氏，你与慢慢讲啊。 休书陪我18字，年年对在身，方才龙象怕人道，方才磨坊怕人情，我老来无子虽残酷，他母子分别更伤情。但愿儿家团圆喜临门，骨肉团聚乐天伦。 娘。 早比磨坊是双亲，弟兄和睦共相济。龙吟云起休书成。愿闻教育君子人。 王爱卿，今有血书为证，金殿上认过亲生父母。 这李子。19年，一梦金房心。万岁面前明真情，我出太平找离别苦，19年两个母亲都睡了心。今日里才把亲娘见。难舍临生老娘万般情啊！娘啊娘，金龙虽是俺家生，多亏娘万苦千辛领受。儿至今永记心，儿子为女下老娘亲，老人家暂且等一等。再拜孙儿的老双亲。娘啊娘，一番风雨将儿成。儿如今亲在跪万分，娘亲为儿十月余，我做梦就是一生与魂。遥遥盼团圆，流血书更见亲娘痛儿心。19年想儿想成病，19年死而弥怎晓得无情无义的安乐情。 孩儿啦，今日孩儿将养成，我心满意足多欢喜。从今儿不改姓不改名，一切还照血书遗。 悲欢离合养儿亲，三家人并重一家亲。 谢万岁。 悲欢离合养儿亲，三家人并重一家人。 拉不过来了，拉不动了。